한다고 보시면 돼요. 여기는 무슨 집으로? 여기가 청포구입니다. 역시 청포구예요. 송강구. 여기는 송강. 네. 이 지역이 진짜는요 한 10년 전만 해도 먹거가 없었어요. 10년 전만 해도. 근데 지금 엄청 발전을 가져왔거든요. 앞으로는요 이런 지역이 있잖아요 발전을 합니다. 그리고 이제 공장 같은 건 있잖아요 점점 멀리로 아니면은 부둣가로, 네, 강변으로, 네, 이쪽으로 제가 바닷가 이쪽으로 많이 옮겨지고, 그리고 여기에는 주민구역이 또 많이 들어서기 시작하거든요. 여기도 송강구역도 옛날에 있잖아요 옛날에 상하이, 옛날에 네, 명나라 전으로 원나라 뭐 이때 있잖아요 수나라 당나라 이때 여기가 현 정부가 있었어요. 그래서 이 지역을 갖다가 송강현이라고 불렀어요 옛날에. 상해는 그냥 어민들의 마을이었거든요. 자그마한 촌이었어요. 어민촌이었습니다. 근데 나중에 이 송강으로 올라오는 황포강이 있잖아요. 황포강이 수심이 옅어지면서 큰 화물선들이 올라 모으게 되니까 우리 오늘 저녁에 타는 그 부두 있잖아요. 그 부두가 옛날에 상해부두, 위에 있는 부두, 아래에 있는 부두, 뭐 옛날에 이렇게 이름을 아주 간단하게 이름을 지었는데 나중에 배들이 올라올 수 있는 부두가 상해부두였다고 합니다. 네, 여기까지 올라오면서 많은 무역선들이 서니까 그게 상해시가 생긴 겁니다. 그리고 송강형이 이제는 바꿔서 상해촌에 포함이 된 거죠 이제는. 그래서 상해시 하나의 행정구역 송강시입니다. 송강시. 근데 지금은 옛날엔 송강시라고 불렀는데 지금 있잖아요 송강구라고 불러서요. 중국이었잖아요. 어떻게 보면은 우리가 1000만 명도 좀 안 됐어요. 그래서 나중에 한 1200만 이래 하다가 나중에 주변에 이 동네까지 다 합쳐 놓으니까 2500만 이렇게 되는 것이요. 위아래 옆으로 길이가 120km, 110km. 네. 그리고 상해 도시는 가장 사람들이 밀집해서 사는 동네. 그러다 보니까요 중국에서 인구 밀도가 가장 높은 지역으로. 근데 상해에 지금 2500만 정도라고 하잖아요. 호적을 가진 인구가 2500만 명. 상해보다 인구가 더 많은 지역이 하나가 있어요. 중칭 있잖아요. 중경에는 뭐가 있어요? 중경에는 우리나라 유적지 대한민국 임시정부청사가 있습니다.